హరే కృష్ణ. సంకల్ప బలం ఎలా ఉంటుందో, ఎంత బలంగా ఉంటుందో చూడండి. దేవుణ్ణి అనేక మంది అనేక కోరికలు కోరుకుంటూ ఉంటారు కదా, అవన్నీ దేవుడు తీరుస్తాడంటారా అని ఒక ఆయన ప్రశ్న. అందరూ కోరుకునేవి తీరుస్తాడో లేదో తెలియదు కానీ అంటూ ఒక కథ చెప్పసాగారు ఒక గురువు గారు. ఆ కథలోకి వెళ్దామా? ఒకానొకప్పుడు ఒక ఋషి ఆయన శిష్యుడు నది నుంచి వారి ఆశ్రమానికి వెళ్తున్నాడు. ఋషి ఒక మహావృక్షం ముందు ఆగి ప్రసన్నంగా నవ్వుతూ తథాస్తు అన్నారు. గురువుగారి చర్యకి కారణం ఏంటి అని అడిగాడు శిష్యుడు. ఆ మహావృక్షం తన కోరికని పక్కనున్న మరో వృక్షంతో చెప్తుంటే నాకు వినపడి తథాస్తు అన్నారు గురువుగారు. ఏమిటా కోరిక గురువుగారు? ఆ వృక్షం అడిగిన కోరికని గురువుగారు చెప్పసాగారు. ఆ వృక్షం చక్రవర్తి అయి భూమండలాన్ని ఏలాలని అనుకుంటుంది. అంటే వచ్చే జన్మలో నా గురువుగారు అని అడిగాడు శిష్యుడు. కాదు కాదు, ఈ జన్మలోనే. శిష్యుడు పగలబడి నవ్వాడు. గురువుగారు, ఇది మరీ గొంతెమ్మ కోరిక కదూ, అంత అత్యాస తగునా? అర్హత చూసుకోవాలనే పని కూడా లేదా? అర్హతకే నాయనా, జీవితం అంతా ప్రతిఫలాపేక్ష లేకుండా ఫలాలనిచ్చింది. ఎన్నో జీవరాశులకి ఆశ్రయం ఇచ్చింది. అదంతా పుణ్యమే కదా. అవుననుకోండి, కానీ చెట్టు చక్రవర్తి ఎలా అవుతుంది? ఏమో, భగవానుడు సంకల్పిస్తే ఏమైనా కావచ్చు అంటూ అలా ముగించారు. ఆ రాత్రి పెద్ద గాలివాన వచ్చి ఆ మహావృక్షం నేల కూలింది. శిష్యుడు నవ్వుకున్నాడు. ఇంతటితో ఆ విషయం అందరూ మర్చిపోయారు. సంవత్సరం గడిచింది. శిష్యుడు పరుగున వస్తూ, గురువుగారు, ఈ వింత విన్నారా? శ్రీరామచంద్రుల వారి పాదుకలకి పట్టాభిషేకం చేశారు వారి సోదరులు భరతుల వారు. ఇక నుండి 14 ఏళ్ళు పాదుకలు సామ్రాజ్యాన్ని పరిపాలిస్తాయట. గురువుగారు నవ్వి, చెట్టు చక్రవర్తి ఎలా అవుతుంది అన్నావు? అయ్యింది కదా. అంటే? అవును నాయనా, ఆ మహావృక్షం కలపతోనే వడ్రంగులు పాదుకలు చేశారు. అవి శ్రీరామచంద్రుల వారికి సమర్పించారు. ఎన్ని జన్మల ఎంత తపస్సు చేసిందో, ఎన్ని పుణ్యాలు చేసుకుందో ఆ మహావృక్షం పాదరక్షలుగా మారి శ్రీరామచంద్రుల వారి పాదాల వద్దకు చేరింది. శ్రీరామచంద్రుల వారు ఆ పాదుకల్ని భరతుల వారికి ఇవ్వడం, భరతుల వారు పాదుకలకి పట్టాభిషేకం చేయడం జరిగాయి. ఆ విధంగా చక్రవర్తి కావాలన్న ఆ మహావృక్షం కోరిక నెరవేరింది అని చెప్పిన గురువుగారికి సాష్టాంగ ప్రమాణం చేశాడు శిష్యుడు. భగవంతుడి లీలలు మనకి అర్థం కావు. అందుకే అంటారు, సంకల్పం బలంగా ఉండాలి, అప్పుడు అందరి సహకారం ఉంటుంది అని. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు, శుభం భూయాత్. హరే కృష్ణ.